มาพี่น้อง มื้อนี้สิพามาเฮ็ดส้มเนื้อจ้า กินส้มเนื้อโดนแล้ว มื้อนี้มาจัดเลยจ้า ใส่เป็นกระเทียมหัวใหญ่เด้อจ้า เพราะว่ามันสิได้แกะเปลือกง่ายๆ กระเทียมเสร็จแล้ว เฮาก็มาเตรียมหั่นเนื้อเลยจ้า ปกติเพิ่นสิเอาเนื้อไปฟักเนาะจ้า แต่ว่าข่อยนี่หั่นเอา หั่นเป็นชิ้นเล็กๆ ก็พอแล้วจ้า พอหั่นเนื้อเสร็จ เฮาก็มาเตรียมเครื่องปรุงในการเฮ็ดส้มเฮาเลยจ้า เริ่มต้นจากเอาข้าวเหนียวที่เฮานึ่งสุกจ้า เอาไปซาวน้ำจักหน่อย เพื่อบ่ให้ข้าวเหนียวเฮาจับโตกัน จากนั้นก็ตำกระเทียมให้ละเอียด แล้วก็พอละเอียดแล้ว เฮาก็เอามาใส่เลยจ้า ใส่เกลือจัก 1 ช้อนชา แล้วก็ผงชูรสจักหน่อยเด้อจ้าเด้อ สูตรนี้สิบ่คั้นเด้อจ้า สิเอามาใส่ครกแล้วก็ตำ ตำไปเรื่อยๆ จนส้มงัวเฮาน่ะมันเหนียวได้ที่ละจ้า จากนั้นก็มาเฮ็ดก้อนกลมๆ จ้า เพื่อสิได้ง่ายต่อการห่อเนาะจ้า แล้วก็มาเตรียมใบตองเลยจ้า ใบตองนี่ก็ทำความสะอาดเรียบร้อยเด้อ ห่อก็บ่ยากจ้า ไผสะดวกแบบใดก็ห่อตามนั้นเด้อจ้า ส่วนข่อยก็ห่อไปนี่ล่ะค่ะ บ่งามดอกค่ะ แต่ว่าขอให้ส้มออกมาแซ่บก็พอแล้ว ส้มงัวของเฮามื้อนี้ก็ได้ทั้งหมดห้าห่อจ้า มีแต่ห่อใหญ่ๆ คันเอาไปขายก็คือสิตกห่อละ 20 บาทพุ้นล่ะจ้า ห่อเสร็จแล้วก็เอาไว้จักคืนหนึ่งจ้า ผู้ใดมักส้มแฮงก็เอาไว้จัก 2 คืนเด้อจ้าเด้อ แต่สำหรับข่อยว่าคืนเดียวก็ถือว่าส้มแล้วจ้า ว้าว